เราปิจบังชเมียพระเงียตวงระบอกครูนเฮยพระองค์ต้นกบาลลานสาวรีบรรโตปีพระองค์ตรงจิพระอายะเขาจิตาเนื้อพระฤาษีเบียงอดงมินจีเนื้อชนำค้านครุสักราชมวยปอนรำปีรอยหาสปรมัยดอยมินพระเนียมขนงรีธาพระบาลสำดายพระฤาษีองค์กาพระนรีฤาษีธิริยรีเมตบดีพระสุริยาปัวบรมสุรินทรีมหาจักรปวดฤาษีเนื้อดามรีบอกพระองค์พระอุตริจีองตอนนี้ตรงจัดเอาดงหายพระสาวพระอายะเก่าคือพระองค์ตรงได้สกุลนักขายปูสัตว์หมกอดงนิมจีหายพระริจีปฏิลาลก็บานจัดเอาดงหายพระสาวพระมหากษัตริย์ได้จีพระเมดารบอกพระองค์ได้บานตะกุงหายสาวที่บังกุดเนื้อปฏิเลวนุหมกปฏิกรรมปิจิวิงได้พระองค์ตรงประรบฝืนปิธีบนสนเตียงสัตย์อย่างปีองตามรีประเวณีหายตรงดงหายโยพระอธิทิศตัวบินเจ้าเนรเจดีตุนตึมหรือพนมพระริจกรดดอชนามุมเมพระองตรงสอบประเตดาริมุริยะหายตรงโจลสางพนุขนงสำนักพระสกุลทีทปดัยพระเมียนปมอริยะเปลือบใบแข้สไลกุงจำพระวสานหรือพระอารามก่อจันกรอยมกตรงไต่ตังพระมาเนียงมิเลียบุพาวเตยจีอากะมหาสิสดำพระเนียมจีพระเถระเตยพระไอคสตรีสไลตังพระองไอคสตรีรีจิบดพระองดวงได้สอยที่บกุตเตជាមហាសេចក្ដីព្រះនាមព្រះភក្ត្រតីព្រះស្រីសុចិតាហើយទ្រង់តែងតាំងព្រះអង្គធំកូនព្រះអង្គឌួងជាអតីតសត្រូវរបស់ព្រះអង្គប៉ុន្តែមានប្រតិស្មោះត្រង់នឹងព្រះអង្គជាមហាឧបរាជនៅឆ្នាំ1767ប្រទេសភូមាបានលើកទ័ពមកវាយកបានរាជធានីអយុធ្យារបស់ប្រទេសសៀមហើយចាប់ទាំងព្រះមហាក្សត្រសៀមយកទៅជាមួយផងព្រះរាជបុត្រស្ដេចសៀមព្រះនាមចូលជាស៊ីសាំងលើកទ័ពតតាំងច្បាំងនឹងភូមាតែចាញ់ភូមាទៀតហើយភៀសមកជ្រកកោននៅក្នុងប្រទេសកម្ពុជាដែលក្រោយមកព្រះអង្គទ្រង់សគត់នៅស្រុកខ្មែរនេះទៅឆ្លៀតពេលនោះកូនកាត់ចិនថៃម្នាក់ឈ្មោះពញាតាបានលើកទ័ពដេញពួកភូមាឲ្យចេញផុតពីប្រទេសសៀមបានហើយឡើងសោយរាជព្រះនាមចៅតាក់ស៊ីនរួចបដូរទីក្រុងពីអយុធ្យាមកបង្កក់គឺបង្កក់សប្តាហ៍ថ្ងៃដាក់ឈ្មោះថាក្រុងធុនបុរីឯកសារមហាបុរសខ្មែររៀបរាប់ថានៅឆ្នាំ1768ក្រោយពីបានឡើងសោយរាជព្រះចៅតាក់ស៊ីនប្រទេសសៀមក៏បានចាត់រាជទូតឲ្យនាំសារមកពង្រឹងចំណងស្ពានមានមេត្រីរវាងខ្មែរនិងសៀមក៏ប៉ុន្តែត្រូវបានព្រះអតីរាជាអង្គតនព្រះមហាក្សត្រខ្មែរបដិសេធដោយទ្រង់យល់ថាព្រះចៅតាក់ស៊ីនមិនមែនជាអម្បូរស្ដេចផែនដីនោះទេព្រះចៅតាក់ស៊ីនស្ដេចសៀមទ្រង់ពិរោធណាស់ក៏បញ្ជាឲ្យលើកទ័ពចូលមកលុកលុយប្រទេសខ្មែរក៏ប៉ុន្តែជាដំបូងទ័ពសៀមត្រូវបរាជ័យដកថយទៅវិញដល់ឆ្នាំ1771សៀមលើកទ័ពជាទ្រង់ទ្រាយធំមកម្ដងទៀតដោយចែកជាពីរផ្លូវគឺទ័ពជើងគោក 10,000 នាក់ដោយយាងទាំងព្រះនួនព្រះរៀមបុត្រព្រះអង្គស្ងួនដែលបានភៀសទៅពឹងសៀមហើយសៀមសន្យាថានឹងវាយដណ្ដើមរាជស្វាយទៅជាមួយផងនិងទ័ពជើងទឹក 15,000 នាក់ដឹកនាំបញ្ជាដោយព្រះចៅតាក់ស៊ីនផ្ទាល់ចំណែកខាងព្រះអតីរាជាអង្គតនព្រះរាជាខ្មែរវិញកាលបើជ្រាបថាទ័ពសៀមជិតចូលមកដល់ក្រុងឧដុង្គហើយព្រះអង្គក៏ភៀសព្រះអង្គទៅខាងក្រោមដើម្បីសុំកម្លាំងទ័ពយួនឲ្យមកជួយព្រះចៅក្រុងអណ្ណាមក៏យល់ព្រមហើយបានបញ្ជូនទ័ពរាប់ម៉ឺននាក់ឲ្យមករួមសន្ធប់ជាមួយទ័ពខ្មែរច្បាំងជាមួយនឹងទ័ពសៀមដែលជួយខាងអង្គនុនព្រះរៀមក្នុងសង្គ្រាមដណ្ដើមអំណាចរវាងខ្មែរនិងខ្មែរគឺរវាងព្រះអតីរាជាអង្គតននិងអង្គនុនព្រះរៀមដែលម្ខាងមានយួនជាបង្អែកនឹងមកខាងទៀតមានសៀមជាបងឯងនេះបានធ្វើឲ្យរាជខ្មែររងទុក្ខវេទនាវិនិហិនហើយខ្លោចផ្សារលួសចំនួនចុះថយយ៉ាងច្រើនជាទីបំផុតណាស្លាប់ដោយមុខអាវុធណាស្លាប់ដោយគ្រោះទុរភិក្ខណាស្លាប់ដោយជំងឺដំកាត់ដកាយសាហាវមានអសន្នរោគអត់ធំគ្រុនចាញ់លក្ខនឹងលក្ខឯកសារភាគច្រើនបានរៀបរាប់ថាប្រទេសខ្មែរសម័យនោះមានសភាពស្ងាត់ជ្រងំនៅតាមស្រុកខ្លះមានតែមនុស្សចាស់ជរានិងកុមារតូចៗតែប៉ុណ្ណោះសៀមបានចាប់កេណ្ឌប្រជារាស្ត្រខ្មែរច្រើនម៉ឺនគ្រួសារបង្ខំយកទៅស្រុកគេហើយប្លន់រឹបអូសយកទាំងសម្បត្តិដ៏មានតម្លៃផ្សេងផ្សេងផងចំណែកខាងយួនវិញឆ្លៀតឱកាសនេះក៏ជំរុលបញ្ជូនជនជាតិយួនឲ្យមកចូលតាំងលំនៅនៅក្នុងទឹកដីខ្មែរត្រង់ស្រុកឃ្លាំងព្រះត្រពាំងត្រាវិញហើយរំលោភចូលមកដល់ផ្សារដែកសាដិចកោះតែងគូឡាវយ៉ាងនិងខេត្តមាត់ជ្រូកចៅដុកកាន់តែច្រើនថែមទៀតផងព្រះអតីរាជាអង្គតនជាស្ដេចសោយរាជ្យកាលបើឃើញទុក្ខវេទនារបស់រាជដូច្នោះព្រះអង្គក៏ទ្រង់កើតក្តីសង្វេគហើយទ្រង់ព្រមចងស្ពានមេត្រីជាមួយសៀមវិញដើម្បីបញ្ចប់ទុក្ខសោកនេះដោយបានបញ្ជូនព្រះញាតិម្នាក់ឈ្មោះកែវឌួងឲ្យនាំរាជសារទៅធ្វើការចងស្ពានមេត្រីនេះដំបូងស្ដេចសៀមមិនយល់ព្រមព្រោះមិនជឿហើយចាប់កែវឌួងឃុំទុក
กบันตาดอยพระองตันพร้อมบรรจุบทเทียรีแก้วดวงอัลเตอร์ไรเซียมเพื่อประชาตัดสินเชื้อหายุลพร้อมตะตัวซุยซาร์บอกหมายหนึ่งบรรจุซุยซาร์บอกซีมบอกไฟตระเวจิกหมายวิ่งมายังเทียดโดยเปลี่ยนตัวภูมิบันเลือกตัวมกวีซีมาดองเทียดพ้องประชาตัดสินกบันจีเอาดอกตัวซีมเตอร์ประเทศซีมวิ่งตุกแต่ที่เห็นมวยจำนวนเอาเนื้อเรียซาองนุนประเรียมเนื้ออดองแต่ปนอไอ้เปรอองนุนเปรเรียมกราวปิบุซีมจีบองไอ้ระบกลวนดอทอยเตอร์หายตรงเหมือนหินกุ้งเนื้ออดองเต้มาย่างโดยจองบานริสมบัติเปรอองตรงแกนตัวสังกัดยุคแห่งเพียงทางตะบงบานอย่างจานจำนายเปรอองตอนสลายแผ่นเดวิ้งในชนามวยปอนปรมปีโรยจัดสมบูรณ์เปรอองตรงกุ้งเนื้อแหวงแผ่ก่อจันตรงจีบไฮพอลดิชเน่เปรอองก็บัญชีไอ้องยุนเวลตลอดตัวสกยุนวิ้งหายดับใบบรรจบสาวกนิตกรรมระบอบประชีริกมาในปีนู้ในชนะมวยปอนพรำปีรอยจัดสปรัมพระองค์ตรงยิงมกุ้งในรีจิตินีอดองวิ้งหายจัดออกเสนาประเดยในรีจีคณะสองเอาตัวยิงพระองค์นุนประเรียมได้จิกุปะดิปะเอาหมกเศร้ารีจมลุพระองค์ได้ตรงพรมด่าเรียกหายตรงยกในตีจิพระอพยรีวิ้งพระองค์นุนประเรียมได้จิบทราประสเรจีจิตองสูนตรงบานลางเศร้ารีในรีจิตินีอดองขนงชนะมวยปอนพรำปีโรยจัดสปรัมบนตัวปีแปรเอเตรีจีองตอนดารีทไฟตระองมกดาวมินประเนียมขนงรีธาแปรบาทสำดัดสำดัดประรีจีองกาแปรรีมีทะปดัยรีจีทิรีในขนงรีจระบอแปรองประเทศกัมพูชีบานทะเลปิกาตรูตราระบอยุนโจทย์ในกราวกาตรูตราระบอซีมเป็นมาดองในดามรีแปรองในไอประเทศยุนอันน้ำมีนกาบาบาระบอปุไตเซินประชังหนึ่งยุนเป็นนุ่มตรียุนได้โชว์ในดัมบอนปรินโกบานจัดบ่มราอ้อยนอมสมบัติบกสมทบหนึ่งสมเสบียงปีประติกไม้ตะจุยฉบังกบนตายพระรีเมตประดายพระองนุนมันยืดพร้อมจุยตามสำนาหนุ่มลอยเมตอบยุนขังนะก็ประมุ่งกำลังอย่างฉันน้อมมกวีบันทีขมายในพนมปิงแต่ตีบมพดตอบยุนเตรปราเจยดอทอยเตวิงมวยจำในเตี้ยในขนงรีจะแบกอดงมีนมนตรีมันแนะชั่วองยาวิบริสูมันสบายเจ็ดหนึ่งพระรีเมตประดายพระองนุนจิตแรกแผ่นใดทำไมก็โรควิธีหยุ่งๆบำบัดบำบัดตีขนมเอาจะลาจอล้างดอยดำบงมนตรีนี้บันตู้หยุ่งๆแปรมหาอปรายทวามริจีทัศนัยแผ่นได้บันเจ้าประองทวามนี้ปองกบฏดันดามรีสมบัติก็ปนตายมหาอปรายองทวามันเชื้อให้ประดามนตรีนี้เอาสมองหนึ่งสลายแผ่นได้พองโดยคลายใบกาลือดำนังปีกำเนิดมันลอระบักลวนดอสลายแผ่นได้ได้น้อมเอามีนตัวดาวชีวิตอกญาวิบริสู้กบใบจะรกระบายตูหยุ่งๆแปรองเดินสลายแผ่นได้มาดองดาวเจ้าทาแปรมาอปราชปองดันดามริกดาวบบูลคลูนรุ่มได้จิมวยพองแปรริจีมันบานปิจารณากตรงเชื้อหาบัญชีเอาองยาวิบอลริสูนิหนึ่งมนตรีจำเนตระบบแปรองมันเนะคือองยาใส่อากาศริปอลปราลบิกบบูลแปรมาอปราชเลียนเชื้อตรังนึกน้องออกกาดเนะถึงออกเนียนน้อมเนียนตะไทยแปรรูปแปรมาอปยาริกอังตันสัตดาริกในกำปองหลวงโดยพระอบายบังการจุ่มลวดหายยกเลทเฟอร์กุดแปรมหาอปรายองท้อมขนงเปลี่ยนหนุ่มตือจำนายทางแปรมหาอปยาวรีองตอนได้ตรงประชุมครับลูกจีบเรื่องนี้หายตรงตัวมโนคลังนะแปรโรคการจัดงุนหายสกุดขนงชนามวยปอนปรำปีโรยจัดสปรำปีหนุ่มตือแปรอาทิตย์ระบบแปรองหนึ่งอาทิตย์แปรมหาอปยาวรีองท้อมเตยกีบินเจ้าเนยจะได้จนเต็มเลือพนมแปรที่จะทรอบอดดงจำนายพระรีชบทราระบอบพระองค์ตอนคือพระองค์เองหนึ่งบทใบองค์เตี้ยเตยบานออกญาอธิวงศาปกจีประทวใบดาจึงจำใบใบแทรสาเรียงระหดหมกพฤติกรรมมวยเตี้ยคือในขนงชนามวยปอนปรำปีโรยเจ็ดสปรำใบสไลซีมกรองทุนบริบานเลือกตอบทุ่มจีปีเพลย์ตะโจลุกเลยประเทศลาวตอบมวยโจตรองปีประเทศซีนเตลาวหนึ่งตอบมวยเตี้ยเอาโจมกัดตามประเทศขมายนำใบสมประรีจีขมายเอาช่วยประดอกำลังตัวสัตราวุธหนึ่งเสบียงอาหารหายล่างตามตุลีทุ้มฉลองตามระบะเขาล่างเตยจำปาสะประบาดีเมตประดัยประองนุนได้ถลอบยกซีมจีบองไอ้บานยุลพรมตามสำนาระบอซีมตัวใบจีเมนกาประช่างต่อว่ามันจบสมรงปีมนตรีมวยจำนวนทุ่มกอดดอยนำใบสองคนซีมประองบานบัญชีเอาไกนริขมายรอบมือเนี้ยบรรจุครองจัวกองตัวซีมเอาซีมดักยกตัวเวประเทศลาวในที่ประเทศเมียนประเพณีจิมดดอลล์ออร์บอกมาตั้งปีอยู่ลุงบอกเฮยมาจ้างที่ไปองบานบังคอมอ้อยการใส่ใส่ในขนมขายกุมปงสวายเอาบกใส่องก้อบนโต๊ะปนอจิสเบียงอ้อยตัวเสียมในที่แฮตบันดาลเรียกมาการกระไดกระไดกระหายจีคลังปุ่นที่เห็นแรงสนับบัญชีเฮยรถเจงปีจูตัวเสียมประเทศจีตรงเชียงนะก็จัดประแคลงทับประเดี๋ยวซ้อมทัวร์จีองยาล้วง
เอาตามโรคจับปุ่นแตงลูกหมดฝืดตู่อำเภอในจุมรุ่งเรียมีนกำหังยางคลังมายางดำเนินการความตรอปีจะวายเมืองกุกเซลูกอกญาบุญไตรสนาหาโซพองประจีรีกอบบ้าเบากอจิตตัวจูลองปวดได้อัดเหนียดจับอกญาไปแคลงทับใดซ้ำที่อกญาล้วงสำลับเจ้าตือเปรียดเมตตาใดเปรียองเดินตรงปีรุษนะก็บัญชีเอาจับอกญาบุญไตรสนาหาโซดักตัวประหาชีวิตบังไอ้อกญาแสนคางวาเปียงจะวายสลบหายบัดทีตุดตูตัวตรวีหาสปรุงปอดหนึ่งอกญาไตจูเต้นจะวายขาดกบงสวายจีบองเนี่ยแตงปีเตยตุดตัวกาจีพระดาสได้บรรทุจำนายคางจุ่มติวลองจีมาได้ตีดังทะกูลเปอร์บอกกอดคืออกญาบุญไตรสนาหาโซเตยเปรียดจีขัดตัวประหาชีวิตโดยเฉพาะกอดชื่อจัดนะเปรียบานจูบโกนปีเนี่ยทีสคืออกญาแสนคางวาเปียงหนึ่งอกญาไตจูเต้นได้สุดไปจีจะวายขาดนุกวาดบ้านบัญชีเอากรอกโชว์โปรโมเลเรียบาเบาประชังหนึ่งสลายแผ่นใดดำใบซองสักวิ่งพ้องนึ่งดำใบดนดามรีไฟเตอร์แปรองเองบทแปรมหาโอปโยรีองตอนทองประเดี๋ยวในตะปันใดแปรองนุ่นตรงจีบไปการนี้ก็บัญชีเอาหาจาวาตุลหะโมจีโกนจมองระบบจุ่มติวล่องปีแขกบัสสะเอานอมตัวเตอร์บรรจบบรรจบโอนเตียงปีเอาชุบนอมเรียกขนมแขกแตงใบบาเบาเตอร์ก็ปนแต่ประตูเตอร์วิ่งจาวีตุลหะโมใบจีรุ่มกำลังหนึ่งปูนกวาดประชังหนึ่งประดิจีวิ่งประเดี๋ยวในตะปันใดแปรองนุ่นเคยโดยชนกก่อนเลือกตัวตัวแปรองตัววิ่งบังกราบจรณาบาเบานี้เนื้อแค่กำปองสวายกระไรปีประดิจีเลือกตัวเจงเตอร์อกญาวิบลริสูนริจเปียงอดดงได้ทลอบปราลบิกบ่มใบบ่มบาดตีขนมปีมุนุบานโจดได้ตะคางจาวาโมได้หายน้อมกำลังระบอกลุ้นจับประริจบทบุญอองระบอกประริเมธปไดอองนุนสไลแผ่นใดทำไมหยุดเตปิคิดในภูมิแคลงสไลเตียงอ่อประริเมธปไดอองนุนบานดังดำดังนี้ต่อสลดนะกดดอกตัวทอยมกรงอดดงวิ่งก็ปนแต่บานบดดอกกระปงฉนังบานจูประเตะหนึ่งตัวขมายยวนได้จาวีโมบานเพิ่งมาเอาจุยจีบังขณีในตีนุตีบุพเพประดิจิจังหายใบตัวรถจักรชายตือคร้อยเมื่อประดิจิบานจูบหนึ่งเนี่ยสลคลังผู้กายมันเนี่ยชมุสเตลมีหายตรงเลือกเตลมีนี่เอาถอยจีเมตัวแต่เตยจะบังจังจาวาโมตีดประองนุนกับเพียรตะพนมกำแรงและตีบุพเพประดิจิริเมธปไดองนุนนี่เตยจาวีโมจับบานดะตรงโยงบกสมรจูประหาชีวิตดอยตุ่มและบุพเพขนมบังช้องขังตึ้งเนียในสเปียนคลาตรัมขังเล็กกมปงลวงแขกปีนีลือขนงชนามวยปอนปรำปีรอยเจ็ดสับปรำบูนุตเตอร์คราวที่บานจีจุ่มเนี่ยจีสถาปโอหายยังออกเนียบานมูลมาเตะไฟในสมบัติเตอร์แปรองเองจีประเรียจบทแปรมหาโอปโยรีอองตอนเอาล้างสาวริตังติเปลนุหมกคราวที่บานสุดกุดแปรองนุนตีตีดันเมียนเนียกาคังซีมรุยหายจาวามูดันเมียนเนียกาคังยุนบานเลือกครูนไอจีสมดัจจาวามหาริให้บานไฟในสมบัติเตอร์แปรองเองพระฤาษีบดแปรมหารีอองตอนพระจุนประมุยพระภาษาเอาลานสร้อยรีเนยอดดงขนมชนามวยป้อนพรำปีรอยเจ็ดสับประบุญก็ปนกายกิจการดันใดทัดเนยขนมกระดับใดสำหรับจาวามหารีโมเตียงอ่อเนยขนมรีจระบอไปอองเองนี้ประติกมาเบียนกาจูรุจระบออย่างคลังโดยสามมุนตรีใบรูปเดมินเจ็ดลูบลุนดำดำบนสะลีบสการะเนี้ยคือโมสูหนึ่งแบนเดมินเซียมหนึ่งยูนจีเนลูใดก็โกกระกายพองอย่างนาเมิงเปลือยจาวาโมได้ทรวบมีนกาความตัวปียุนบานล้างการอมนายขนงใดเฮ้ยก็บานดะอกญายุมรีบันจีมุนไตรคางพระองค์นุนตีปีได้เสียมทรวบความตัวเอาทัดกรองการตรูติเนตระบอกญาเต้นจีโปนระบอกล้วนเนื้อแคดกบุงสายประชาตะสินประเทศเสียมบานเฉียบลำนังนี้ตรุงขญาลนอกญายุมรีบันมุนไตรรนุขนงระบอกพระองค์ในขนงประเทศกัมพูชีถ้าบานบรรดาบรรดาอ้อยสตร์เถื่อกุดไปอองนุนตีปีบานไปอองกดฟื้นรีจซาเอาประกาศดวงได้เสียมบานขอดตกในสกสิมตังตีรีไปอุตรีจีอองตอนนุน้อมโยกมกจูนสำหรับจาวามหาริกโมสมน้อมโยกออกญายุมริกบานเตอร์ประเทศสิมเสียมวีฟื้นตัวบานดาวีมรอยครับหนึ่งชี้สลับตรีจีแตงซองคางมายางเตี้ยดาวมันสอบประเทศหนึ่งรีสมบัติบานเตอร์ไปอองเองจีประเดี๋ยวจะบดไปอองตอนได้ทลบจะบังหนึ่งคลุนพ้องประชาซิมตะซิมกอบบังกัดและเจ้าทาขมายโจคังยุนให้บัญชีตัวเซียมปีเมินปรำปีปอนเนี่ยเอาลุกลอยโจลประเทศกัมพูชีจีใบเพลย์นักนอมดอยปุญญาจักรดวงมหากรสัตสักหนึ่งปุญญาใส่ใส่ฮะโปรมแตงไปอองน้อยได้จีบดตัวระบบประชาตะซิมได้เติบหนึ่งสติบัวให้นอมยกแตงยูมริกบ้านหมกจมวยพอง
ประชาเสียมตรงประดำทาบาวีชนะมาหายเอาดักประอองนอยบทประอองซาลีในกัมพูชีโดยการสลายเสียมทรอบานเพื่อจมพัวกัมพูชีในสมัยองโกโดยชนบดายจำนายคางสมัยจายวามหาริโมลูดังทาซีมเลือกตัวมกจารพลอยโดยชนบก่อนน้อมสมะปะปูดอกลวนเจงปีรีจะแบ่งอดงหมกบ่อบนตีในพนมปิงหายจัดบมราอ่อยเตอร์สรกยุนส้มกำลังยุนหมกเอาช่วยฉบังประชาญาลงประเทศยุนก็บรรจุตัวมกช่วยตามการสนาสมตัวเสียมโจมกเวลูประเทศขมายเลือกนี้อริยะเปลือกใบแข่ก็ปนตายครองเปลือกกลมปุงฉบังตัวหนึ่งตัวขมายได้มีนยุนจีจมหนุยนุสรับแต่เนื้อไอประเทศเสียมไอโนมีนบีบัดมวยอย่างทุ่มการล้างคือประชาตะสิ้นตรงหลบเสตะเตยจีวิคอลจรัดเมตัวเสียมคือออกญาจะไกรดวงก็ดอกตัวปีประเทศกัมพูชีตลอดเตยประเทศเสียมเป็นอย่างประยับน้อมแตงประเทศจะบดเนียมใจน้อยเตยจีมวยพองไอออกญาบายมุนตรีขมาได้มีนบงไอเสียมก็ตลอดเตยเสียมเป็นได้ที่บงพลประชาตะสิ้นประเทศจะบดหนึ่งประยิบเตยกิจจับคุมแข็งหายเตยประหาชีวิตบองแตงอออกญาจะไกรดวงเมตัวเสียมก็ประกาศครูนจิสไลประเนียมสมได้ประปุตยอดว้าโจลาลูกปิดแมนแต่สังเครียมระเบียงขมายหนึ่งเสียมบานสงบหายตัวยุนก็ตลอดจะสกวิงแมนก็ปนใต้ขนมชนะมวยปอนตรัมปีรอยแปดสิบปีเนื้อไอประเทศขมายไอเน่จุ่มลูกใบบะขณีบานการเมียนหลังระเบียงมาค้างคือปัญญาสู้ชีมนตรีปูกายหลับใบค้างบ่มใบบ่มบะเมียนบ่มนองดูรุมๆสำหรับจาวาโมหนึ่งองค์ญาจะไกรเตียนจิตโอนดับใบดอนดามอมนายสู้บันพยาลิขิตจะจูนแก้วดวงได้ในสกสิมเอาตู้สลายสิมสมโยกองยายุมริกบานตลอดบกสกมาวิ้งนำไปร่วมกำลังชิมวยคลุ้นกำจัดจาวาโมหนึ่งปะปุ่เตียงอ้อได้มีนาฬิกาคังยุ่นใจเอ่ยอ้อสรอบตาบ่มนองระบอกคลุ้นสลายสิมก็บรรจุองยาบานนี้เวลบกสกมาวิ้งตามการสนาสมเปลือดบานตลอดโมปีประเทศสิมนุสู้เตอร์ตะตูลหายนอนตะจูบสำหรับจาวาโมให้พอมูธาบานบานโลบรถเกิดปีประเทศเสียมกปรุสอับสลายเสียมในทวีบาคลุนโมเดมีนนิกายุนเหมือนบานดังระบายนี้เป็นลือธาบานใบเจ็ดปีเสียมกอดอ่อนนะก็เรียบจำพิธีจุบเลียงมวยอย่างถมขนมพิธีจุบเลียงนุสู้หนึ่งบานก็นอนสมะปะปุ๊ได้คลุนบานเตรียมบังกอบจิตรักวีลุกสำหรับปะปุ๊ชาวาโมได้พักสราสระวังสบายพลิกคลุนนุสลัดแตงอ่อจำนายคางชาวาโมเป็นละซอนนุบานรถกิจลวนตะปูนในแถบบัสสะแต่ไตรกิจจับบานหายประหาชีวิตโมพร้อมแตงจุ่มติวลองพองเปลสำหรับจาวาโมบานหายสู้กันเลือกลวนไอจิตทุมสระใดกาในกรงอดงมินจีกราวนุบันเต็กสำหรับจาวปุญญสูนี้มีนจัดรงเกี้ยหนึ่งยมฤกษ์บานได้จิตได้คู่ลวนไอติดหายเราวิธีสำหรับยมฤกษ์บานเจ้าแต่บานดังมุนก็น้อมสมะปะปุสำหรับจาวปุญญสูโกนประปุนหนึ่งปะปุบานแตงอหากบ้านก็ประกาศลวนจิตสำรักจาวาตุลหะสำรักแผนการแดนใดในกรงอดงมินเจหากจัดมนตรีดอกเนะเอาน้อมประคันเจระบอกหมายยกติดฝ่ายประชาวยอดวาสไตซิมซิมก็บานจัดตุกประเทศกัมพูชีจีจมโนระบอกลวนตังปิเปลนุโมกทนายกรอยมกบานบานบัญชีตัวเอาเลือกไปจับองยาเต้นจิตโอนจาวาโมติดก็ปนแต่องยาแต่จูเต้นได้มีนสไลต์รันจะใบไข่ตะบงขมุมหนึ่งอัญญาล้วงได้จะปะปุ้างองยาสู่รวมได้พ้องเลือกตัวจะบังหายฟื้นดำนารุ่มปอดกรงอดดงจาวาตุลหะบ้านคืนหายกาอสอนดุชโนก็บรรจุองยากรลาหอมปกชีประทอมใบดาน้อมพระองเองหนึ่งประเทศตะบงเทียสสกเสียมบนตัวมอติสได้เสียมตรงเปล่าประเทียนจาวาบ้านเอาลางยุสะจีปุญญาอภัยทิเบสวิเศษสังเกียนให้เอาดักนอมตัวจามจมวยมนตรีเสียมขมาอาทิตย์มกจะบังกมจัดจาวาเต้นได้บานถึกปึงยุนมกช่วยจะบังให้บอสตีตังเนอดองนุตัวขมาเสียมจะบังหนึ่งตัวยุนขมาในขนมประเทศกัมพูชีจิจารเลือกจารสาตีบมพดจาวาบ้านคางเสียมบานประตูจุกเจให้บ้านบานจัดจาวาเต้นบรรจุติดไฟไล่ซีมไอกรงติดบุรีไอกระสามหาบุรุษขมายบานรีบรอบทากราวิปีบานบานจุกเจยลือจาวาเตนเฮยสลัดยุ่นเดตรปุ่บบาบาวไตเซินวีรุมลุ่มหายเพียคลุนแต่ปังซีมอจุยวีดันดามรีบพลังวิ่งแต่ซีมจุยเหมือนบานสมรัยนุบานพยาซ่าหมกสมจุนวยปีปัญญาเพยทิเบบานบานบานบรรจุตอบขมายตลอดหมกสกวิ่งไอพระองค์วีบรรโตติโยกรงเวติดบรรโตหมกเทียบบานก็บอกบรรเทียอย่างเริงมอมเหนือดงหายกันกับกิจการแผ่นใดประเทศกัมพูชีต่อหมกในชนะมวยปอนประปีรอยการสปีประชาวยอดวาสไลเซียมบานพญาซาบัญชีอ้อยจาวปุญญาบานการนริคมายมวยมือเนะโยกตัวชี้สระประลายในกรงตีบุรี
รียกไม้กระไดกระหายในการจีจวนระบบปุญญาบานอย่างคลั่งก็ปั้งเตอร์ประกาศดวงจาวาเตนกระลาฮอมปกมนตรีขมายได้สลายเสียมไทยราชาในกรงตีบนุเอาตู้สมสลายเสียมอันญาตไฟประอองเองบานเวลตลอดมกรุบกรงกรงกัมพูชีวิ่งนำใบเรียกหนึ่งพุทธศาสนาบานศกสารต่อเรียงเตอร์สลายเสียมก็ยุบโรมตามสำนาในชนามวยปอนปรำปีโรยกายสบใบประพุทธยอดวาตรงบ่มบุประอองเองหนึ่งบดประอองปีอองตีบบัวบานมวยวาซาก็จะพลุหมกวิ่งในชนามวยปอนปรำปีโรยกายสบุญสลายเสียมก็บานรีบจอมอภิเษกประอองเองจิตสลายแผ่นใดกรงกัมพูชีในกรงติบบริประเทศซีมหายไฟประนีมทาสำได้แปลในเรียเมธปฏิเสริสุริยาปอหายกระลาหอมปกจิตแปลพอมาใบดาเตยแต่งตั้งจิตสำได้จาวาตุลหะจำนวนจาวาบานได้เตยจิตสลายตรังโชตรุษในแขกบัดดมบองมิ่งเงียจิตจาวปญีอภัยทิเบสวิเศษสังเกตุนุประชาซีมตรงไฟประคันหนึ่งเครื่องเอสายะอยู่แต่งออกหมกวิ้งรู้บัญชีตอบขม้าดองให้พระองค์เองเวลตลอดหมกกัมพูชีวิ่งหมกดาวประเทศกัมพูชีพระองค์เตรียมจอมอภิสัยมาดองตีดจำในปัญญาบานขม้าขยมซีมได้ซีมตังจิตสลายตรังเลือดแหบบัดลำบองนุมันพร้อมฝึกการจิตจำนกกรงกัมพูชีเตปัญญาบานโลบเสสสมบทตัวตูสลายซีมส้มแหบบัดลำบองซีมริบล่างประดับจิตซีมตอบตามกำหนดเสียมเด็ดปองเล็บตะใบขมาอสูรพ้องสลายเสียมกอดฟื้นซาพญาโมกพระองค์เองดำบงพระองค์เองมันพร้อมประกุลเอาเต๋แต่ดอสลายเสียมกลมเรียมจิจารลึกหายดักกาเกียบสังกัดเซนเซนเตียพ้องพระองค์เองก็พร้อมประกุลเอาก็ปนแต่บัญชาทาสมทวายแต่มือริกประชาโยดวาแต่ปนนอคือเดซาแต่ขมาใบบักเนี้ยใจปุญญาใบลูบลุนอัดอินขมาในหายได้ทั่วไอตะใบขมาคือแขกบัดดำบงมหานโกเสียมเรียบสำนักจงการมูรุไซทะเลตะขนงกันดับใดเสียมในชนะมวยปอนปรำปีรอยการสะพรัมหายตะใดนี้แต่ทัดในกรองกาตรูตราโรบอสเสียมประโหดโดยชนะมวยปอนปรำบูรอยปรำปีตื้อประกุลอยขมายวิ่งไอกระซามหาบุรอกไม้บัญเจธาในชนะมวยปอนปรำปีรอยการสะพรัมพระองค์เองบานยิงเตอร์ประเทศเสียมหายกุ้งในตีนูอริยะเปลือยปีขาดับใบสมเทียมเตียยกในขมายแตงนุ่มหมอกวิ่งก็ปนตายเสียมเหมือนพร้อมประกุลเอาเลยព្រះអង្គក៏យាងត្រឡប់មកវិញហើយបានតែមួយឆ្នាំប៉ុណ្ណោះព្រះអង្គក៏ទ្រង់ប្រជួនហើយសុគតក្នុងព្រះជន្ម25ព្រះវស្សាព្រះអតិថិជនរបស់ព្រះអង្គត្រូវគេបញ្ចុះនៅចេតិយទន្ទឹមខាងកើតនៅលើភ្នំព្រះរាជទ្រព្យគឺភ្នំឧដុង្គសព្វថ្ងៃនេះ។